ตอนนี้บ่าวสมจิตก็ได้มาตัดผมพี่น้อง ผมก็ยาวแล้วเด้เพิ่นนะ ผมบ่าวสมจิตยาวๆ สีทองนี่นะ แต่ว่าทันได้ย้อมเป็นสีดำจักเทื่อเลยเนาะ ถือว่าย้อมโดนแล้วเนาะ แต่ว่าสีทองยังบ่ทันหมด ผมก็ยาวแล้ว เพิ่นก็มาตัดผู้เดียวเพิ่นนะ เพิ่นแยงเบิ่งนะ โอ้ ว่าเพิ่นหล่ออีหล่า บ่ธรรมดาเพิ่นนะ เบิ่งแท้เบิ่งว่าเบิ่งกล้องเพิ่นนะ เบิ่งผมเนาะ ผมเยิงๆ เพิ่นนะ ก็บ่หล่อหรอกเนาะ แต่ว่าก็ถ่ายคลิปให้เบิ่งพี่น้องเพิ่นนะ โอ้ เพิ่นนะ มีหนวดมีเคราเพิ่นได้ บ่ธรรมดา โอ้ ผมก็สีทองๆ หน่อยหนึ่ง นี่หลังจากตัดมาแล้วสิเป็นทรงแบบใดพี่น้อง นี่ช่างตัดผมเลยพี่น้อง นี่ตัดแล้วล่ะพี่น้อง เป็นออกมาแบบนี้พี่น้อง คือว่าสิเอาผมทองออกหมดก็บ่หมดซ้ำพี่น้องเอ้ยเนาะ นี่ว่าเพิ่นหล่อแล้ว หล่ออยู่ว่ะพี่น้อง ก็บ่หล่อปานใดเนาะ แต่ว่าย่องตัวเองหั่นแหละเนาะ ให้กำลังใจตัวเอง โอ้ ยิ้มแย้มแจ่มใสได้ทรงผมใหม่ บ่าวสมจิตก็ได้เพิ่นนะ โอ้ยเนาะ จะแม่นสาดก็ได้บ่าวสมจิตเพิ่นนะ โอ้ แยงแล้วแยงอีกอยู่ ได้ทรงผมใหม่ว่าซั่นซะ พุ้นนะ โอ้โห โอ้โห ปัดทรงผม โอ้โห บ่มีผมสิฟาดซ้ำพี่น้อง นี่ เอา จะได้ก็ฝากติดตามบ่าวสมจิตเด้อพี่น้องเด้อ เสียงก็ครับ บ่ทันปกติเนาะ บ่าวสมจิตก็เลยไปตัดผมพอดี ได้ทรงผมใหม่มาใหม่ๆ นี่นะ พุ้นหน้าตาก็เป็นสิล่ะพี่น้อง เสียงก็เป็นจังซี่พี่น้องเอ้ยเนาะ ฝากกดไลค์ กดแชร์ กดติดตามไปเลยพี่น้องเด้อ เป็นกำลังใจให้บ่าวสมจิตแน่พี่น้อง